ขอนน้อยๆ นี่ครับ กับ นี่ครับ หลายหนึ่ง เต็มขอนเลยครับนี่ มันมือเลยมาบ่ แม่นครับ งานจะสุดขอนเลยครับพี่น้อง เป็นขอนปลายครับผม แม่นครับ อู้ ทางล่างก็มีอีกครับ ดอกงามส่ำนะ แม่นครับ ตัวนี้เห็ดอ่อนนะครับนี่ อุ้ย เป็นสั้น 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 เป็นสั้นเลยครับ ปลายขาวครับนี่ สมองสุกแสบเนาะ สวัสดีครับ มื้อนี้ก็พบมาพ้อกับสองบ่าวครับ มื้อนี้สองบ่าวพาพี่น้องมาเก็บเห็ดอีกแล้วครับผม มื้อนี้เฮามาตามล่าหาเห็ดบดคือเก่าครับพี่น้อง พิกัดเก่านะครับเนาะ แม่นครับ ป่าบ้านหนองเม็กเด้อครับพี่น้อง อำเภอบุณฑริก จังหวัดอุบลราชธานีครับผม ครับ นี่ มื้อนี้ก็ฝนตกลงมาครับผม ครับ เหยือกหลายๆ ครับผม นี่ครับ อุ้ย ดอกอ่อนๆ ครับ เหยือกมันสิคล้ายๆ ยุงเนาะ แม่นครับผม กัดเจ็บเจ็บครับ จนตาเหลือก จนตาเหลือก นี่ครับ ยังอ่อนอยู่เด้อครับ นี่ฝนถือเพิ่นเนาะ ตกมื้อเช้าเนาะ ตัวนี้เอาถิ่มแล้วครับ คือฝนแล้วเพิ่นบานคักเนาะ แม่น แต่ว่าดอกยังงามอยู่เด้อครับผม ดอกยังหนาดีอยู่ครับ ไม่ได้ครับ เก็บม่วนแฮงครับ ได้บ่ ได้อยู่ตัวนี้ ตัวนี้บ่ได้ เฮาก็สิดึงถิ่มครับ นี่ครับ ดอกงามอ่อนๆ เลยครับ โอ้ย เบิ่งครับ ต่อบินครับผม ต่อบิน เห็ดซุปเด้อครับนี่ เอาไปก่อนเนาะครับช่วงนี้ ผู้สองบ่าวมานี่ เห็ดอยากห่างแน่เนาะ แม่น อุ้ย เป็นเหง้าเด้อครับ ย่างมาจากไหนล่ะเปา หึ ย่างมาจากไหนคือมาก่อน จ๊ะเอ๋เลย จ๊ะเอ๋เลย ปลายยังขาวเลยเปา นี่ครับ เอิ้นเห็ดปลายขาวเนาะ แม่นครับ ปลายขาวหลังเขียวครับ เอาไปซุปก็แซ่บ แกงก็แซ่บเนาะ แม่น แกงได้ซุปได้ครับ พี่ครับ ฟังสิ ฝั่งนี้ยังอ่อนอยู่ตัวนี้ มีเห็ดอ่อนครับ ไปคอยดิ เห็ดอ่อนเด้อ มาเด้อพี่น้อง มาเก็บพวกสองบ่าวครับ ป๊าด ดอกนี่ แกงอิ่มเบาๆ นี่ พี่ ดอกหนึ่ง ไป นี่ขอหนึ่งครับ เห็ดปลายขาวหลังเขียวนะครับ แกงได้ซุปได้เนาะ แม่นครับ นี่ดอกบักใหญ่เลยครับ อุ้ย ดอกหนึ่งเหมือนกัน เป็นสั้นนี่ ดอกใหญ่มันเป็นหงสางครับ แม่นครับ อันบ่าวเอาเนี่ยดอกหนึ่ง ไหน นี่บ่ ซุปได้เบิด เอาตัวนี้กินก่อน มา ทางผีบานครับ มาพุ่มง่อยขอนแล้วมา ระวังมือเด้อบ่าว ฮะ เอามือก่อน เด็ดตีนนั่นเด้อ มันออกไหมครับ แต่บ่เด็ดมันก็บ่ออก แม่นครับ อุ้ย คือดอกหนาดีแท้ กันขึ้นมาทันเพิ่นเนาะ แม่นครับ นี่ สองมือเลยครับ เหนียวแฮงบ่บ่าว กันเหนียวอยู่บ่ ดอกงามๆ เลย ไฟไหม้เบิดครับนี่ แล้วเรามองเข้าขึ้นสิ พาลูกพาเต้าหากินหาอยาก โอ้ สั่นแฮงเลยครับ ไปละสั่น โอ้ สั่นแฮง สั่นแฮง โอ้ นึกว่าสั่น อุ้ย ขอนน้อยๆ นี่ครับ กับหลายนึง เต็มขอนเลยครับนี่ มันมือแรงบ่บ่ แม่นครับ อ่ะ ดอกน้อยๆ เอา ปลายขาวหลังเขียวเด้อครับนี่ แกงได้ซุปได้ครับ ตับตับตับ ดีป่ะ อีกดอกนึง โอ้ หลายดอกอยู่ เอาเพิ่นนะ กินได้เบิดครับ แม่นครับ หมานอยู่ครับผม สิเต็มองค์นะครับ ครับ เอาเบิดครับผมมื้อนี้ แม่นครับ คนสิห้ำแล้วครับ เลือกบ่ได้ครับมื้อนี้ ฝนกะมืดมาแล้วครับ โอ้ เหี่ย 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 ได้ปะ จกเอาหน่อย ได้มาแล้วเปล่า โอ้ จุ่มเลยครับ ได้อยู่บ่ ได้ เห็ดซุปครับ นี่ 50 บาทครับ บ่ต้องต้มยากเด้อครับ เห็ดรุ่นนี้ เป็นหยังล่ะเปล่า ต้มข้าวเดียวกะเปื่อยได้บ่ แม่นครับ ถ้าเอาไปซุปเด้อครับ เปื่อยๆ เนาะ นี่ครับ เต็มขอนเลยครับ โอ้ย เห็ดซุปเด้อครับนี่ มามา สีดาว มาพี่ ครับ เห็ดซุป เห็ดซุป ซุปกินแซ่บๆ นะบ่าวเนาะ แน่ ครับ ดอกอ่อนก็แซ่บ ดอกอันนี้เพิ่นก็แซ่บเนาะ ดอกหานเพิ่น อีกครับฝั่งหนึ่ง ดอกอ่อนนี่ แม่นอยู่ ดอกอ่อนครับ อ่ะ เก็บไปมาครับ มูดอกอ่อนเพิ่น อันนี้ดอกมันแดงอะเนาะ แม่นครับ แล้วบ่าวสิได้ไล่ดึงถิ่มอยู่ครับ อ่อน ๆ นี่ครับ ไอ้ดอกเดียวกัน ไอ้ดอกน้อยนั่น มาเปล่า อีกฝั่งหนึ่งครับ แต่ดอกใหญ่ๆ เนาะครับ แม่นครับ มันมือขนาด ไป อีกฝั่งหนึ่งครับ ครับ นี่ครับ ซุปครับ ซุปแซ่บ แม่น มื้อนี้ฝนกะสิตกอะเด้อครับผม ผมว่าว่าสิไปเลือกตั้งนำ แม่นครับ ต้องทำเวลาจักหน่อยครับ เดี๋ยวสิแล่นลงภูบ่ทัน ขึ้นก่อนเด้อครับ โอ้ เพิ่งครับ เป็นแถวเลย อู้ ไป ไปบ้างขึ้นก่อน ยำๆ ด้วย พี่น้องมันมือขนาด โอ้โห ฝนหนักแฮง ฝนครับ ย่างลงกับพ้อเห็ดครับผม ฟังเสียงฝนด้วยครับ กว่าสองบ่าวสิหาได้เนาะ แม่นครับ ลุกน้ำลุยไฟ พาพี่น้องไปเบิ่งนำสองบ่าว กล้องกับน้ำเข้าเด้อครับนี่ บ่ได้กันน้ำมือเก่าเลย กล้องกับปลา โอ้ มันแดงแล้วเปล่า แม่นบ่ แม่นครับ เป็นข้างใต้แม่นบ่ อะไร เล่นมาดอกไม้ ได้อยู่นะ ได้อยู่ครับ ย่างจะสุดก่อนนะครับพี่น้อง เป็นหอดปลายครับผม แม่นครับ อู้ ทางล่างก็มีอีกครับ ดอกงามสั่นนะ แม่นครับ ตัวนี้เห็ดอ่อนนะครับนี่ เอาเห็ดอ่อน เห็ดอ่อน อันนี้มันตก แต่ว่าผมไปนะ เอาเห็ดอ่อนก่อนนะ ดอกงามครับ อันนี้เห็ดซุปเนาะ แม่นครับ อุ้ย ตกใจเลย ฝนก็เปียกใส่ครับมึงครับ ฝนตกใส่ ฝนก็เปียกใส่ อุ้ย อุ้ย หอมคือเห็ดปวกเนาะบ้าน แม่นครับ หลายครับ เอาพอที่เด็ดครับ เต็มขอนเลยครับ ขันมาเมื่อวานนี่พอดีครับนี่ งานพอดี นี่ก็ ขันมาเมื่อวานดอกสีอ่อนพอดีนะบ้านเนาะ ครับ ฝนก็เศร้าอิ่มแล้วครับ ตกมาเรื่อยฝนก็เลย อุ้ย เป็นสั่น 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 เป็นสั่นเลยครับ ปลายขาวครับนี่ สมองสุกแสบเนาะ แม่น แกงกะแสบเด้อครับนี่ มาอีกแล้วบ่ เป็นไงได้ เกลือ อันนี้บ่ได้บ้าก็สิบ่เอาเด้อครับ ดึงถิ่มครับ มีบางข้างที่ อู้ ขาวๆเลย ดอกใหญ่แท้ เมื่อวานกำลังสีงามเนาะ แม่นครับ เมื่อวาน เป็นก้อนเป็นก้อนนะครับ นี่ โอ้ย เต็มตาใหญ่แล้วครับนี่ ดึงถิ่มได้เปล่า ดึงถิ่มนะครับ ดึงถิ่มครับ นี่ มาด้านนี้ ติดสั่นนี่ครับ แม่น อู้ เขามาถึงตอนเป็นอ่อนที่ครับ ฝนใหญ่ก็มาเด้อครับบ่ะ ได้ยินเสียงฝนบ่ครับ ฝนใหญ่ก็มาแล้ว เปียกแล้วครับมื้อนี้ มันมีประมาณซ้ำเมื่อวานนะบ้านเนาะ แม่น ว่าอาศัยเพิ่นว่าเป็นดอกไงซื่อครับผม ครับผม ก็เลยเต็มตา ถึง มาแล้วบ่ครับฝน ฝนมาแล้ว ฝนมาแล้ว ฝนมา ฝนมา อุ้ย ฝนไงมา เอา ชุ่มฉ่ำเหลือเกิน ทำปะ สิได้ไปคลิปได้บ่ายครับพี่น้อง แม่นครับ แบ่งเขตกัน แบ่งเขตกันให้ดีกว่าเนาะ มื้อนี้เป็นถิ่น อ่ะ นี่แหละครับ คลิปมื้อนี้ มีบ่หลายเนาะ แม่นครับ ครับผม มื้อนี้มา เพิ่นอยากห่างเนี่ยแหละครับผม อ่ะ เดี๋ยวสิฝากไปเลือกตั้งนำครับพี่น้อง แม่นครับผม อันนี้แหละครับ ได้ตัวนี้อ่อนจักหน่อยเนาะ แม่น เห็ดอ่อนครับ ได้ อ่อนหลาย นี่หลังเขียวครับ ครับผม หลังเขียวเอาไว้ ปลายขาวหลังเขียว แม่นครับ แกงได้ แกงก็ได้ ซุปก็ได้เนาะ แม่นครับ สำหรับคลิปนี้บ่าวภูมิก็ขอขอบคุณพี่น้องเด้อครับ ที่เข้ามาร่วมเดินทางกับสองบ่าวครับผม เบิ่งคลิปสองบ่าวเนาะ กดไลค์กดแชร์ แม่นครับผม ครับผม สองบ่าวก็สิกลับบ้านแล้วครับ เบิ่งฝนใหญ่ครับ ครับผม ฝนมาไล่แล้วครับพี่น้อง ครับผม สำหรับคลิปนี้บ่าวต้นฝากอีหยังไว้เด้อบ่าว ครับผม บ่าวก็มีหยังหลายครับ นอกจากว่าขอบคุณครับ ขอบคุณทุกไลค์ ทุกแชร์ ทุกการติดตาม แล้วก็ทุกคอมเมนต์เด้อครับพี่น้อง คันบ่มีพี่น้องคือสิบ่มีสองบ่าวนำนี่ครับผม ครับผม ฝนใหญ่ก็มาไล่แล้วครับพี่น้อง สองบ่าวก็ตัวลงพูนครับผม ไปพ้อกันคลิปหน้าคลิปใหม่ครับ มาเบิ่งว่ามื้ออื่นสองบ่าวพาไปไสครับผม ครับผม ฮักกันหน่อยฮักนานๆเด้อครับ บ่าวต้นขอตัวลาไปก่อนครับ บ่าวต้นสวัสดีครับ ครับผม สวัสดีครับ ไปครับ ไป ไปเอาเบ้า หนี หนีไป หนีฝน หนีฝน